가비기 하나면요? 설탕 묻혀드려요? 네, 포장이요. 설탕. 네? 설탕. 설탕 묻혀드려요? 과자기 바나나, 이거 먼저 하나 드려도 될까요? 한꺼번에 3개 나오니까. 저래요. 하나에 1,000원이요. 대전 쪽에다가 하나 넣어주세요. 나보다 조금 이따 드릴게요. 안탄 걸로 주세요. 예. 여기요. 싸가 붙여요. 싸가. 네, 하나 드릴게요. 맛있게 드세요. 예. 그렇죠. 여기가 다 익은. 네, 잘 갔다고요? 드려주세요. 안 익었잖아. 아이고. 어떤 거? 이거 주라고? 안 익은 거 드시면 맛없죠, 손님. 네, 알아서. 예. 한두 번 사 먹나 뭐. 우리가 준 것이 제일 맛있어요. 그렇죠. 경력이 며칠 돼요. 그래서 잘해요. 하나 주시면 네. 되고요. 여기 1,000원 받으시고요. 됐어요. 하나는 컵에 담으실까요? 하나 안 받으셨어요? 사먹이랑 믿어도. 세상 묻히지 말고? 세상 아니에요. 세상 안 하고요. 어떻게 드려요? 해요. 드실 건가요? 네.
이게 조금만 기다려주시겠어요? 포장하시는 거죠? 줘? 이쪽으로? 네, 이쪽으로 주세요.